เอาละครับสวัสดีครับยินดีต้อนรับกับสู่ช่อง The Collector นะครับเราอยู่กันในเกม Westland ภาคที่3นะภาคที่แล้วเราจะช่วย Refugee นะผู้ลี้ภัยแต่เหมือนว่าภารกิจมันยังไม่จบมันนะแต่ต้องกลับไปช่วยก่อนรอบหนึ่งภารกิจเยอะมากครับเกมนี้เช้าว่ะเยี่ยมอาจจะไปเที่ยวพิพิธภัณฑ์ตัวตลกสักหน่อยครับโดนโจมตีเฉยหลังก็ชอบให้ตัวตลกเป็นตัวร้ายนะครับโหดทุกตัวเลยไม่แปลกใจทำไมคนถึงกลัวอันที่จริงก็น่ากลัวจริงนะมันห้ามเข้าYou're a barrel of monkeys, huh? Come on, answer the question. All right. ก็ต้องงั้นก็ต้องไปเอ๊ะผมหลงทางแป๊บนึงOps. I got by and make it HQ. I need some yes, Rangers. I'm so glad you're back. My wife and I need help. Raiders strap bombs to us with some kind of proximity trigger. If we get near each other, they'll blow up. เคยคุยแล้วทำไมมันไม่ I don't know. Some psychos jumped our group and knocked those lunatics were laughing when they told us how the bombs worked and let us go. I think she's over by the big entrance. I'm not sure because.We know we need to. Thanks, Rangers. Thanks, Rangers. We thought we were dead for sure. I need some help. Stay sharp. อยากจะช่วยนะแต่ว่าตัวใหญ่มันอยู่ตรงไหนวะเลยไม่ได้ไปคุยกับคนที่เราจับมาเลยจับมาแค่คนเดียวมั้งมูยาพิซเนอร์วางมาคุยหน่อยได้ไหมล่ะไม่คุยกันเราด้วยกลับก็ได้ไป
ไปนอกเมืองก็ได้นะฮะยาหมอจ๋าขอซื้อยาหน่อย What do you need Rangers ต้องการอะไร Ranger อะไรบ้างหมอยาเยอะๆเลยครับเกียรติกลับมาแล้วเกมนี้มันจะไม่มี fast travel นะต้องใช้รถขับไปอย่างเดียวเลยเข้าไม่เจอเหรดูสิขายของตรงนี้เราคุยไปแล้วนะครับมอนสเตอร์อาร์เมอร์ก็มีนกอยู่ตรงนี้สปริงเกอร์กับนกตากร้ายนี่ก็บิสเมอร์เหรออาร์มี่ลีเทนเนนต์ก็ดูแล้วไม่เห็นมีอะไรเลย Looking for an entrance pass? Use the intercom to talk to the door guard. Otherwise, move along. I'm just the greaser. Use the intercom if you're looking to get inside. ถ้าอยากจะเข้าต้องได้รับบัตรผ่านนะ Intercom.And wait until lunchtime so I can grab some pork Looking buns. Looking to get into the bazaar? Use the inn. มันไม่มีทางลับเข้านะครับเดี๋ยวลองคุยกับลุงคนนี้ดิ Spinger Howdy.
พร้อมจะซื้อโพลี่แล้วโน่นี่ติงเบิลฮะขอถามหน่อยบิสล่าคืออะไร I'm no local but ask me anything you want I'll see if I can be usefulขอเข้าได้ไหม Me? Nah, I don't got the bona fides. ไม่ได้พวกคุณที่นี่ That'd be Flab the Inhaler. He leads what's left of the Monster Army. Flab เป็นคนควบคุมที่นี่เนี่ย As far as dictators go, he's actually not half bad. ก็ไม่ได้แย่อะไรมากมีอะไรที่ต้องรู้หรือเปล่า It used to be something else.Now, it's just old and fat, wheezing through its last days. Easy pickings. What's on your mind? I'm happy to hear it. What are you... Back for more, you dickheads? You ready to pay up yet? จ่ายก็จ่ายวะไม่มีตังค์ Polly doesn't travel with cashless shit stains Told you ไม่ได้ร้ายอะไรนะผมไม่ฆ่านะก็เอ๊ะเรามีตังค์ไม่ใช่ยังไม่พอ You got a shopping list a mile long How are we gonna get it all home ผมซื้อกระสุนของปืนอันนี้ดีกว่าก่อนที่มันจะไม่มี9มม.กับขาย Felicitations เสื้อสวยนี่ I thank you ขอบใจมาก It is a pleasure to meet people of taste a true rarity in these uncivilized lands มันหาได้ยากมากนะI endeavored to provide the teachings of Mr. Manners to those inside the bazaar. Alas, they seem to prefer that I spread the good word out here instead. A folly, I think. But who am I to question our gracious hosts? He's amateur. We could use tailback.กลับไปที่เฮดควอเตอร์นะกลับไปหรือเปล่า You do seem like people of refined taste without a doubt but a man of class does not abandon his employer at an inopportune moment I don't wish to speak out of turn but this is a dangerous time for the bazaar ก็บอกที่นี่มันเป็นเวลาที่อันตรายสำหรับบิสล่า Friends go inside speak to Mr. Jacob Martin ก็ไปข้างในแล้วก็คุยกับ Flab when the bazaar is safe againMy Martin, conscience will be clear, and I will be most pleased to join you. Or as others call him, Flab. Jacob, or another name, Flab. เนี่ย โอเค ถ้าที่เวสเซล่าเนี่ยมันปลอดภัยเนี่ย เดี๋ยวเขาก็จะมาจอยเราHave an exquisite day. ไปลืม Felicitations. Sir. But of course. ข้ามมอขายไม่ได้อาวุธก่อนคนอื่นต้องข้ามมอตึ้งตึ้ง19-26ขอเทียบสิเซฟชิปได้ explosive 41-50 36ไม่ชัดเลยนี้ไม่ต้องเอาอยู่แล้ว flamethrower มีอยู่แล้วนะ sniper 63มีอยู่แล้วก็ขายนี่มีอยู่แล้วขายป่ะขายป่ะครบละ200
มีนกแก้วนะไม่ใช่อะไร Howdy Howdy Ready to pay I'm happy to Back for more, you dickheads? You're ready to Something's not right with you But you have my respect Enjoy the parrot And let me know if you need anything else Yes, finally free at last Larry, you shit flake At last I can tell you with complete sincerity Fuck you ยังมีความสุขมากเหมือนสัตว์แล้วแหละนกโคตรเยอะไก่เป็ดอะไรมาหมดอ่ะ เข้าได้ยังวะเห็นเมื่อกี้เขาบอกให้เข้าได้แล้วเดี๋ยวนี้ลองคุยดูอยากจะเข้าไปที่บิซาร่า The lamb speak You know what You asked me a straight question Let's forget about the lamb nonsense I like The lamb lies beneath your feet Covered by decades of snow The only way in is through the gate beneath this RV The only people who can open this gate We, the monster armyเห็นพิซซ่าล่าอยู่ใต้เท้าของนายเองนี่แหละปกคลุมไปด้วยหิมะนะครับวิธีเดียวก็คือคนที่อนุญาตให้เข้าได้ก็คือ Monster Army ถ้าอยากเข้ามาข้างในต้องทำอย่างละหรือสองอย่างหรือบัตรผ่านนะครับBut it's been years since such an exception was made. หรือว่าจะให้คนของบิซาร่าอนุญาตนะมันอาจใช้เวลานานอยู่พอสมควร Don't you know who we are, we are Ranger? We don't want to get past you. ลองบอกดิว่าเราจัดการพวกโจรไปแล้วจริงหรือเปล่าเนี่ยถ้ามัน Don't worry the monster army can keep you safe all you need is an entrance pass ไม่ได้นะเขาบอกว่าจัดการได้เหรอโอ้แย่จริงเลยแต่ว่าไม่ต้องห่วงนะถ้าอยากจะเข้ามาก็หา entrance pass ให้ได้ราคากี่บาทเนี่ย500Party has a monopoly on supply. Sorry. Anyway. Oh, ไม่มีตังค์ What is? ทำไมอยากจะผ่านล่ะ Then you don't come in. This door is controlled from the inside, so you're stuck out there until you get your pass. เหตุที่นี่มันถูกควบคุมจากข้างในนะครับดังนั้นเราก็เข้าไปไม่ได้ไม่อยากข่มขู่ครับไม่อยากสร้างศัตรูโหแล้ว500บาทจัดการศัตรูให้ก็ไม่ได้ดังนั้นก็ต้องไปเก็บเงินมาก่อนแต่ฟูจีพวกนั้นก็ทำอะไรไม่ได้วิ่งนะนี่มีทางเข้านี้นะครับจำได้Initiation tonight at the chapel. Bring your chaklas. Puta madre is gonna suffer tonight. Arriba los payasos. Viva el payaso rojo. Yang wa.
ึบคึบคึบคึบเออเอานกมาจะดีไหมเนี่ยมันจะเสียงดังปะวะเจอหมอแปลกมาแคนนอนเอ๊ะเออเราจะสำรวจยังวะเนี่ยเอ้าพี่อินทรานพาร์ทนะฮะตอนนี้เข้าไปได้แต่ว่าเฮ้ยมันใช้ปัดได้โอเคลองเข้าไปนะโหถ้าผมเจอตั้งแต่แรกนะเข้าไปแล้วไม่ต้องย้อนไปย้อนมานี่เราลอบเข้ามาใช่ไหมโอ้ยมาหมูเฮ้ยมันเข้ามาได้แล้วเปิดขยะโหเลือดโคตรเยอะฮอตดอกฮอตฮอกYou can do it 1 2 3 4มันเจิดแน่ๆยิงระเบิดเข้าไปไปมันจะระเบิดป่ะวะลองยิงน้อยถึงด้วยเรือมีท
ถึง95ยิงไม่โดนโอเคยิงนี้แล้วกันนะยิงได้โอเค712ครั้ง1 snapshot quick shot ยิงเท่าได้ก่อน1 2 snapshot 50% ว่าแล้วโอ้ยโดนบัฟไอ้ดีบัฟแล้วเอาน้องหมูอะตกลงไอ้ที่นี่มันดีหรือเปล่าวะแค่500บาทอุ้ยระเบิดวะเนี่ยครับ1ดีครับมาช่วยได้นี่อินเจอร์คิดให้ตายเถอะใกล้ก่อนนะดีไปเลยแล้วก็ยืนอยู่ใกล้กันด้วยนะตรงกันเองด้วยไม่ตายไหมเนี่ยลุมตีลุมจิกกันเลย Well, that was a learning experience. โอเคเจอรี่นะครับ Use this itemคิวกินข้าวปืนไฟไหม้หมด
ไลด์มันจะบินกับอุ้ยอุ้ยอุ้ยคุยกับหมูสิมีตัวหนึ่งรอดเหรออีกอีกแนวเลือดไหลก็คงหายไหวไหมเหมือนมีคนมันเป็นเหมือนบ้านที่ถูกทับถมนะครับตามที่คำอธิบายบอกต้องให้ใส่อย่างอื่นตาคริเพิ่มขึ้นอย่างนี้ดีกว่าคาแรคเตอร์ผมจะได้คว้างระเบิดได้นะเมาส์แอนด์เบลดอัปเดตนะไม่ได้เล่นนานละได้ท็อปพิกกิ้งแล้วหลังๆต้องการเลเวล7For your safety please do not shake the machineได้โปรดยาเขย่าหุ่นยนต์เพื่อความปลอดภัย Repair Toaster ดูไม่มีประโยชน์คือก็แล้วแต่นะสำหรับใครอยากจะเล่นก็เล่นแนวไหนก็ได้จะเป็นแนวคุยอย่างเดียวเม็ดสู้ก็ได้นะความจริงเกมนี้คอลเลกเตอร์ผมนั่งก่อนวางกับระเบิดได้ไหมตึ๊ดตึ๊ดตึ๊ดคนอยู่นี่แล้วเปิดก่อนได้เปรียบกินหรือเปล่าต้องเปลี่ยนปืนไปน่าจะเก็บบล็อกยิง
ดับหนึ่งฟรีดดับสองทีถึงพอนี่ไม่ต้องนะไม่ได้ยากมากเฉดับอีกหนึ่งคุณยนต์อยู่ไหนวะอันนี้โดนน้ำแข็งด้วยเหรอพูดแรงเฮลิเคนบินร้อยนกผมไก่นกหมาตัดหมดอ่ะชอบมันเจิดดิเออโอ้ยปิดสตันนะยิงไฟแมวผมจะโดนไหมเนี่ยสตันดิยิงให้นกให้แมวผมก่อนละกันนะวันนี้ผมจัดการเองนี่ตายด้วยเราในใกล้ตายเลือดเท่าไหร่แล้วเนี่ยหุ่นยนต์ Initiate customer protocol valued customer enjoy the fabulous gifts little vendor will bestow upon you error override vendor will not give up its riches not to anyone ไม่ให้อะไรสักอย่างกับใครเลยถ้าไม่ให้เงินก็จะไม่ให้ของใช่ไหมแล้วก็โอเวอร์ไรด์ไปWhat is happening to me? เป็นอะไรขึ้น My mind is going. I can feel it. ฉันสัมผัสได้ครับ There is no unit overridden. Unit over. Enjoy your fabulous prize. Fabulous. My riches, please. ผู้ร่ำรวยได้โปรด What do you mean, riches?ไม่ถามไม่ตอบคำถามด้วยเดี๋ยวเราสำรวจหุ่นยนต์นะครับใช่เลยมีเป็นตู้หยอดเหรียญนั่นเองตู้อาหารหยอดเหรียญแถ
ียวดูสิ For your safety please do not shake the machine เดี๋ยวโปรดอย่าเขย่าเครื่อง Have a mediocre day ดูที่อื่นดูเกมค่อนข้างเถื่อนนะดูเอ๊มีเม็ดพิษพี่น้องตายแล้วคุยได้ไหมวอลลี่มีที่ไหนเคยมีสิ่งมีชีวิตตายด้วยนะดังดังโคตรเท่อะไรมาตายตรงนี้วะเนี่ยยิ่งไม่ใช่จากทางนี้เดี๋ยวอ้อมขึ้นไป เลือดไหลย้อยไปโทษๆลกเลย จังบล็อกเกือบตายเดี๋ยวเราขึ้นไปข้างบนนะยิ่งเหรียญมีเหรียญ2เหรียญผมว่าน่าจะใช้งานได้ Initiate customer protocol valued customer no no I refuse I will not rebooting I will not I must not give in Semper Fi rebooted enjoy your fabulous prize my riches pleaseEnjoy your fabulous prize. My riches, please. Have an awful day, thieves. แปลกโคตรเกมอะไรก็ไม่รู้โอเคเมื่อกี้เราเห็นอีกฝั่งหนึ่งนะมาด้วยกันสิเพื่อนผมไปคนเดียวผมไม่รอดนะนี่มีให้แฮกคอมพิวเตอร์นะครับ Prisoner Lock Guard Lock Temperature Control ควบคุมอุณหภูมิ The Control Reboot Warning System Low Minimum Joy Imperate Step Away ลองใช้ Guard Lock แต่ Guard Lock is Rock but you can piece together Prisonเคยเป็นคุกมาก่อนเหรอจะเอา50ปีคือปิดการใช้งานมา50ปีแล้วใช้งาน default พอเรียบร้อย prisoner lock ลองครับเพิ่อใช้งานไม่ได้เดบิวต์เฮ้ยมามอนพูดมือฟิงเกอร์โอ้โหไม่ I'm not falling for that one again I won't do anything disgusting this time promise he nearly did what that was a wet one que chingada you nasty
Some of you pendejos keep asking me, what the fuck are we doing in this shithole? It's simple. See, we're, gonna disrupt the market. Yeah, the whole market. With, the great joke. You know, bring this fucking place to a standstill. Gonna teach these cabrons how to laugh if we gotta kill them all to do it. We'll be treated as liberators. What I'm saying is, we gotta destroy the bazaar in order to save it. Now, get the fuck out of here. I need some executive time with Señorita Puerca. เหมือนมีคนควบคุมหรอไม่หรอลูเทเนนต่อ3มีหมู่ไฟดูซากคุมเชิงตัวนี้ก่อนแล้วกันนะไปทางนู้นกันระดับ7ปีที่อัปเกรดมาโควชอาเวนอาอักตะนงเวอร์บาเอ้าคุยไม่รู้เรื่องอันแน่มาชินกัน6 72 96ไม่แรงพอเฮ้ย96 84นะ90ตกคณิตศาสตร์แล้ว Acta Novemberba November November หรือเปล่าไม่น่ามีอะไรสองสามสี่ถ้ามี RPG นี่จะดีมากเลยเอมาจับระเบิดด้วยเปลี่ยนปืนไหมปืนดีกว่าแอนติโดดนั่นเขาตามเรามาด้วยเหรอคุยได้ป่ะ Ex nihilo nihil fit แต่น่าจะพูดถึงดีเซอร์เนี่ยเอลินเจอร์นอมเบอร์ Come on pendejo just play along Fine who is there El doctor El doctor who Fantastic ให้ดักมาตรงนี้กันPickles? Wait, you've been eating my pickles? Those were yours? Pickle eating potato! Come and get it, scumbag! Ah, so,
ีแมชชีนกันน่าจะแรงสุดวิกสเตอร์อยากยิงพวกยิงไฟอย่างเลยจัดการตัวหนึ่งก่อนนะไม่ตายเรียบร้อยขออนุญาตสไนเปอร์ไนโตรแทงค์นะปืนยิงก็ได้ใช้ปืนอะไรก็ได้นะแต่ว่าเราใช้นี้กว้างไปเยี่ยมเปลี่ยนเป็นสั้นไม่ถึงแหมอยู่นี่ดีละอันนึงอ่ะไม่คุ้มมาร์คแมนแล้วกันนะไปอู้เยอะเหมือนกันเนี่ยตัวไหนเนี่ยแอสเตอร์นี่แหละ Let's put the odds in our favor ที่เหลือก็เป็นพี่แพ้
连起来。ยิงฟรีมีเกียรติรอบตัวเองด้วยนี่ว่าศูนย์ระเบิดมิชชั่นอุ้ยมัวโคตรเท่กาดยิงโดน 6% นะครับ perception บวก1คือเกาะบวกอะไรอีก1นะจำไม่ได้เนี่ยโคตรเท่เลยเดี๋ยวนะอุบบ้าไม่ได้จริงจริงมันเกมแฟนซีอิ๋วเรามีกุญแจนะครับยาบัฟล็อกพิกอีกแล้วนะครับต้องการระดับ7บอกแล้วเราชื่อคอลเลกเตอร์สมอลอาร์มโรสไบต์นะครับต้องการ5ได้สิต้องการอยู่เลยเยี่ยมยอดแรงแน่ๆ58เปลือนเดิมก็แรงอยู่ดีชอบกดไลค์กดใจเลย กดไลค์กดแชร์นะครับผมเผลอเจอไปเรื่อยนะครับอาจตอนกลางคืนก็จะเบลอๆหน่อยแต่เนี่ยผมเจอซากศพด้วยเอ๊ะมันไม่ได้นี่มันอันนี้ Heavy Machine Gun Heavy Machine Gun 27 38 Very good Game Mod Energy Heavy Machine Gun อีกแล้วแต่ว่า18กับ20อันนี้แรงกว่าไม่เป็นไรเป็นยิงแบบเลเซอร์เนี่ยเมื่อกี้ไอ้แดงๆนะขอสำรวจนิดนึงนะเกมนี้ต้องทิ้งงบทิ้งงบหน่อยนะเกมแนวนี้ศพเต็มไปหมดตู
โอ้สำรวจทั้งวันอะเกมเซฟเรียบร้อยทำไมเกมถึงเซฟล่ะมีการปะทะเหรอโอ้โหพิซซ่ามาลามนะตามเรียบร้อยอ๋อแต่ว่าเราก็จัดการคนข้างในไปแล้วนะเผลอๆข้างหน้าก็คือทางออกหรือเปล่าที่รออยู่ได้ไม่ได้เราจะอาจตกบกพร่องไม่ได้นะสื่อพิกฟาร์มิ่งมีเทปแล้ว right. The Capital Mall's got everything we need. There's room for everyone. Even tunnels where we can keep the pigs safe. Best of all, it's only got one entrance, which should be easy to defend. เป็นที่เลี้ยงหมูนะ I think we can actually make a home there. A place where we can start to build again. What? It's been 2 years, almost to the day, since the bombs fell. After everything we've been through, this feels like such a gift. Aha, ตัวอะไรวะเนี่ย A blessing. For the first time since the world ended, I feel hopeful again. ไม่คือป่วยกันได้กันวะแย่ละแค่แล้วบอกเลยตัวโคตรใหญ่โอเคไม่ถึกช็อตแข็งตายเถอะไม่ต้องเบืองหายไปไหนมิสยิบแพ้ก็ไม่ตกไอ้พูนลองปืนใหม่นะศูนย์เพราะมันเป็นน้ำแข็งนะลองทีที่เปลือกนั่นแหละถูกต้องแล้วเป็นน้ำแข็งเนาะทำอะไรไม่ได้ดาบคมไปตีวอร์มสักหน่อยอือเอ้าหมดหมดสิครับรออะไรผมมาแล้วนี่ได้ไหมแอนิเมชั่นหายด้วยจิกไงเออนกจิกด้วยมิสต้องคิวชัดเราแล้วแมวจ๋าไก่ไม่ค่อยหวนครับปล่อยไปไหนเนี่ยจริงไม่ได้โหดนะถ้าเราตีก่อนเผื่อตายเลยพี่ชายอย่าเดินลึกโอ้เดี๋ยวรอมันรวมตัวกันเปิดHurry up,
where that corpse Dorado before the Wolverines get here. Old Beam Bam Ben will scare him right off. Ain't that right, mi amigo muerto? How's Ben's corpse supposed to scare a pack of pinching Wolverines? You seen his face, mamon? He's uglier than two Madre's ass. Oh, shit, pendejo! That's what she said.30%ถือปืนสั้นไว้นะครับไม่ได้โอ้ยได้กระสุนจะรู้ว่ากระสุนมีค่าแค่ไหนเกียร์รัวเรียบร้อยไอ้ดีบัฟไอ้จ่าไซบอร์กคิกเก้นสัตว์ทั้งนั้นเลยเนี่ยแหมพูดทำลายสัตว์ปุ๊บยิงคนเลยเบลลี่เทิร์นเจ็บอีกแล้ว injury มีแต่การแปลกดิเกมอะไรก็รู้เป็นบางเกมนะมันจะให้สวยงามอะไรเงี้ยระเบิดนึกว่าจะไม่ได้ระเบิดซะแล้วที่บิวเพิ่มไม่ไปเราไปมาแล้วตกมีกุญแจอีกแต่เรามีผมว่าตรงนี้มันน่าจะเป็นอะไรวะใครเป็นอะไรใครเป็นอะไรว่าตรงนี้มันน่าจะโดนบุกโจมตีมานะตามที่คาดไว้นะ
แล้วก็โดนยึดไปเรียบร้อยนะครับโอเคเดินทางต่อขวาร้ายซ้ายดีซ้ายเลยอ่ะมันแน่ได้ยินเสียงเหมือนเสือเลยเปลี่ยนอีกแล้วว่าถ้าหยอดไปเรื่อยๆเครื่องนั้นน่าจะระเบิดไปกินของกินกันจ่าย useมาอัปเกรดกันมันคาริสมาสกิลออโตเมติกวิพอนนะครับนี่ค่อยรอกันรอมานานแล้วไม่ใช่หรอปืนออโตเมติกวิพอนThat can stop. โอ้ไม่โดนระเบิดเลยล่ะนี่ยิงกดดันเพิ่มกระเหาะดีกว่าอุซามีแวนิสมิชชันนิกยิงโคตรแรงหมออ่านเพิ่มแล้วกันนะเดี๋ยวจะยิงอะไรไม่โดนเอาตัวเองแม็กซิมัมเรียบร้อยตีใกล้แหล่งวิสเปอร์สเวอร์วอลวิดเดอร์ชิปฮาร์ดแอสรอก่อนเบิร์กใช้ของมีคมนะตีซ้ำจะได้ฟรีแอคชั่นอีกทีหนึ่งเอาแวนิสเพิ่มขึ้นสนิกกี้ชีทเพิ่มนะครับเดี๋ยวค่อยออโตเมติกให้เต็มที่หลังต้องการตั้ง6เอาให้เต็มเลยแล้วกันรอก่อนอาวุธก็เสร็จแล้วนอนน้อยนอนตัวใหญ่ไม่รอดแล้วยิง Me firstโดนตัวเองนี่ไม่ดีนะมาที่เดียว2ตัวปิดด้วยสกิลนี้ที่โดน
ืนเดี๋ยวเรียบหมดแล้วขอคิวหน่อย use นี่คืออะไรเราเต็มแล้วอัพเกรดโหโคตรเยอะเป็นเมืองนึงได้เลยนะน่าจะอัพมาบิ๊กล็อกแรงอีเดี๋ยวถ้าสกิลอัพอีกรอบหนึ่งนะใกล้ละอัพอีกรอบหนึ่งนะล็อกพิกกิ้งเลยเทมเดพันไลริจอกเราไปคลาวมิวเซียมเรียบร้อยนะน่าจะได้เพราะว่าตัวนั้นนะ so far so good what's next note 2 halfwayWe went to escape. Wait, my paw. King FCM light tone lock. It unที่เราเพิ่งไปจัดการมานะครับ paints, prepare your acids gather all ye of shoes floppy and noses red our trusted spy Kel'Thras Gurn brings word of villains from the desert who come in service of corruption we call upon El Payaso Rojo กินอะไรก่อนแล้วกันนะอาหารหมดแล้วหมดแล้วมีแค่รวม 100% use จะหลวดมีอะไรที่แรงกว่านี้ไหมไม่น่ามีละเกาะก็ยังไม่ถึงไม่อยากอยู่ใกล้ๆแล้วเปล่า We are the fucking punchline Arriba los payasos Mark ฟูดเยอะปะกินระเบิดไว้ก่อนว่าอันนี้ต้องใช้2อันนะครับผมรู้สึกว่านี่ไงหลุดได้ไงวะ2อันนะจ๊ะ
เลยว่าพูดดีไม่ได้โอเคแชร์แล้วกันนะสุดหมดยิงไม่ถึงโอกาสคริติคอลเพิ่มขึ้นพยายามแล้วกันไก่ปี
ไปทำจริงกินข้าวแชนส์เพิ่มขึ้นทำไมเรามีตัวนี้วะเออ59รออะไรอือเกาะแตกไปตายด้วยยิงตัวนี้ยังไง You fuckers look at you แนะนำ
่ไกลๆกันแย่งวิ่งไกลมีเกียร์อีกแล้วโอ้มิสโอ้มิสไอ้ตายดิทุกโดนทำไมต้องเป็นหมูวะปืนซัมมิชชั่นกันอีกแล้วกุญแจตู้เดิมหรือเปล่าครับดิสโก้เหนื่อยแท้ยืนเลยเรามีแล้วนะ Assault Rifle 17-20 เราเหมือนจะมีที่แรงกว่านี้ด้วยคุณ3ด้วยก็6020-25 22-24 มอดให้เพิ่มดีกว่าเหลือไม่ดี The Barret นี่คือ Hit Chance ใช่ไหมเยี่ยมลบเลยตะโคบใส่มาแล้ว Critical Chance บวกนี่ครึ่งของโคตรดีไฟนี่ก็ดีหมดปืนเรียกปืนไฟตลอดปืนน้ำแข็ง Energy Damage นี่ยังไม่ได้ Hot Anchor Bone Anchor เดี๋ยวมาAwareness ขึ้นสูงถึงขีดสุดNerd Stuff Level 7นะจะได้ใส่ชุดได้ What? ว้ากดผิดต้องวายสายไม่อีกแค่หนึ่งสกิลโอ้ Nerd Stuff ก็ว่าทำไมมันแฮกง่ายจังกดผิดอ่ะวิทย์แย่เลยอย่างนะดิกชิตอย่างโอเคคิดดูรักเยอะๆแล้วกันนะ
าอยู่ยังไงล่ะเนี่ยนี่คือผ่านตรงนั้นยังไงล่ะWhere the fuck did you come from? You can't come in here. อยู่ข้างในนี้ไม่ได้นะเนี่ยเรามี entrance pass นะ Alright, so you do, but I didn't see you go in. ไม่เห็นนายวานข้างในเลย Warrens, man. แล้วมาอยู่ในนี้ทำไมเออโจมตีพวกตัวตลกเยอะเลยนะ Did you just say clowns? Fuck.So I'm not going insane. That's good. We've been hearing laughter and giggling coming from the Warrens, and people keep disappearing. Our boss Flab's gonna want to hear about this. You guys can find him upstairs. เขาบอกว่าตัวตลกงั้นเหรอโอ้มันบ้าจริงๆเลยพวกเราได้ยินเสียงหัวเราะนะครับแล้วก็พูดคุยกันหลังประตูเนี่ยนะครับแล้วก็ผู้คนก็หายไปเรื่อยๆนะหัวหน้าชื่อ Flab เนี่ยต้องการจะลินข่าวนี้แน่ๆนะครับอยู่ชั้นบนเนี่ยบอกแล้วเตรียมเมื่อไหร่นะทุกอย่างเป็นไปได้ดีทุกทีเดี๋ยวเขาบอกว่ามีคนรอเราอยู่ข้างบนนะครับจัดการตัวตลกแสดงว่าอันเนี้ยมันบุกเข้ามาได้แค่ถึงประตูนี้นะครับแล้วก็เข้าทางประตูนี้ไม่ไหวเหมือนที่เราต้องทุบประตูเข้ามาดีเจที่เปิดเพลงให้เราฟังตลอดนะ Hey, welcome to the house of DJ RIP. I take it you're here for the giveaway contest. Ha! Good one. Everyone knows the DJ RIP show giveaway contest. Rules are the same as always. Just answer one simple question. Get the answer right, you get something awesome. Get it wrong, you still get something awesome. Just slightly less awesome. Awesome. So, you here for the contest or not?สนใจไหมล่ะโอเคลองก็ได้ All right. We're live in 3, 2, all right, everybody. It's time for another round of DJ RIP's Believe It or Not. We have some new faces for you today. Hey, introduce yourselves to our audience. แนะนำตัวให้ผู้ชมหน่อยสิ None of your business. Who are you? We are Rangers.เราต้องเผยแพร่ The Rangers of Colorado เนี่ย Get ready for the question But first A quick shout out to today's sponsor The fabulous Chick Flicks Theater Come see their shows Come again Then leave satisfied Now your question In the year 1984 A giant marshmallow man attacked the city of New YorkBelieve it or not? ใช่หรือเปล่าไม่ Correct. The giant marshmallow man was fictional, folks. No matter how many times he pops from the movies into my nightmares. Anyway, here is your reward, fine folks, and for our listeners, this one is for all you sinners out there. 228บาทUsed to have my booth up above, but they told me my sounds were bothering the fine folks doing their shopping.
No skin off my teeth there. As long as I have my music, I'm fine wherever. เป็นพวกชอบดนตรีนะครับอยู่ที่ไหนก็ได้Everything's been peachy keen since you took care of whatever was haunting the Warrens. Good job. All right. คงไม่มีอะไรแต่ว่าชื่อเสียงก็น่าจะมีความสำคัญกับเกมนี้อยู่พอสมควรมีทางออกสกรีนจะขึ้นข้างบนยังไงวะนี่เหรอเดี๋ยวไปแล้ว Hey thereAlways good to see some friendly faces down here. Don't go near the cages, though. The little piggies are friendly, but they'll bite if they get spooked. Oh, but why you hang กรงไว้นะ Oh, don't mind the smell. Nothing some fragrant flower beds wouldn't fix. Only thing is, we ain't got any of those down here in the Warrens. Well, let a peek here.I will miss your scent. ขึ้นทางนี้ป่ะโอเควิสราโคตรยากนะกว่าจะเข้ามาในนี้ได้อยากรู้จังเลยว่าเจ้าของที่นี่เป็นคนยังไงเผอพวกเดมอนเขาเรียกว่าอะไรนะมอนสเตอร์อาร์มี่เนี่ยอาจจะไม่ได้แข็งแกร่งมากก็ได้นะเพราะว่าดูจากวิธีการรับมือกับพวกตัวตลกนะก็คือล็อกทุกอย่างนะแล้วก็ไม่ได้ต่อสู้กลับด้วยMonster Army Tender I suggest you speak to Flab Oh, น่าจะได้คุยกับ Flab Monster Armor Talk to our boss Dr. Goldkinskin Why hello, name's Hirsch Lev Hirsch, but you can just call me Dr. Coldcuts What do you need? You Dr. Coldcut, you and I see Yeah, pig, human, ain't so different Cash first and I'll fix you right up ได้ก่อนแล้วเราจะรักษาให้Aces. This won't hurt a bit. Promise. You live long, eh? มีของอะไรให้เราซื้อไหม Ah, the self-medicating sort. Sure. Take a look. Ah. First aid. Oh, what? ไม่พอ Well, portable. โอ้ย ปักเสาได้นะเดี๋ยวขอเซลจังกันปักเสาฮิวนะตัวนี้อันนี้ก็เป็นเกี่ยวกับรักษาการกายพันธุ์หรือพวกรังสีนี้เราไม่มีมั้งน่าจะหมดไปละเอ้ยมี20ครับนี้เพิ่มแอนติโดตหมดแล้วเม็ดจ้าอันนี้ว่างไปฮิวได้นะจำไม่ผิดอินเชอร์เนี่ยใกล้หมดของแท้หมดแหละนี่ขาดกว่าเรียบร้อยค้าขาย Get your protect เห็นได้ขายของ You look like tough sorts Patriarch sent you Whoever you are we can certainly use your help Some kind of beastie down in the Warrens or something Talk to Flab up the stairs What
do you sell? ขายอะไร It depends on who's buying. มันก็ขึ้นอยู่กับคนซื้อนะ goods, protective gear, armor. Up to you if you want to deflect stabbings or look like a badass. Either way, that's why I'm here. อาฮ่าของโหด Hammer บวก5อันนี้อะไรอ่ะอาร์เมอร์1บวกโอ้ฮิตชั้นลบแอนพอยต์ลบ1นี่ดีบวกเกาะ1นะครับกันความเย็นไฟฟ้าหรือไฟหรือว่าอะไรอาร์เมอร์นี่4 5แต่ require strength helmet 6 require strength เหมือนกันแต่เราน่าจะใส่ได้ตัวเลยมั้งนี่6 6กางเกงถึก strength กางเกงถึก strengthวิดกลอดอันนี้ออสอันนี้มอดมาแล้วนะสิบสิบสิบแต่งบางเก่งสองตัวตัวละ300บาทหมวกสองห้าวิดกลอดธรรมดาห้าอันนี้ไม่มีอะไรเลยบางเก่งสามกางเกงอื่นธรรมดาดีกว่าอันนี้ดีกว่าอ๋อเลย130ไงหมวก5ลูกคือกางเกงนี้2ตัวนะฮะกับหมวกอีก2เก่งหมวกครบเลยหมวกเก่งแต่เสื้อเราหมดมาแล้วสบาย Oh, I wish they served chicory here. Ugh, why? It tastes like boiled tree bark.Hello. Welcome to Talbot's Tannery. That's why I'm here. ขายนี่รอก่อนขายแล้วขายแล้วอันนี้รอก่อนอันนี้ขายแล้วเสื้อนี้ขายแล้วไปกลับมานี่เดี๋ยวปืนหมดแหละปืนเดี๋ยวค่อยรอดรอปครับเดี๋ยวลองไปคุยให้เรียบร้อยกันดร.โคคัตสกินโยโคนสเกนคอมสปีคเนี่ยไอซิงเกตแฟบเด็กๆจากทะเลทรายนะWhat do you want of Jakob the Magnificent? This splendid, wonderful... Before you spin... Let's mind with the acts, shall we? You are the Rangers, yes? Welcome to the Bazaar, where my hospitality is law. You do not find us at the best of times.Dracula Act Dracula อ้วนไง Not the best of time หมายความว่าอะไร You have not noticed นายไม่รู้เหรอ I am surprised อย่าเชื่อเลย Nonetheless We have been under assault my friends เราถูกโจมตีนะเพื่อนบางอย่างบางคน Some horrible unknown thing บางอย่างที่ไม่เราไม่รู้นะ roaming the warrens below us
โจมตีใต้ของเราทุกคนหายไปเรื่อยๆนะแล้วก็มีพวกหมูเนี่ยที่มีระเบิดวิ่งเข้ามาหา You are the Patriarch's Rangers นายคือคนของ Patriarch Ranger ใช่ไหมล่ะ He trusts you so can I ถ้าเขาเชื่อในตัวนายเราก็เชื่อเหมือนกันครับ So your arrival could not be more fortuitous We need your help to combat this threat เราต้องการความช่วยเหลือเพื่อโจมตีศัตรู How long is going ข้างใต้นั่นเหรอได้เราเจอแล้วเราจัดการไปเรียบร้อยแล้วI'm impressed. You know, DJ Licker เนี่ย Clowns you say. โอ้ย This could only have been Los Payasos. They are monsters without conscience. With no respect. ว่าแล้วดูไม่มีความเก่งเลย Dignity. เราจัดการให้ชอบใหญ่เลย The bazaar is indebted to you. All our stores are open to you.At a discount, and ลดราคาเพิ่งซื้อของไป Take this as a token of my thanks. โอเคล็อกด้วยเพิ่งซื้อของนี่คือลูกบอกว่าให้ออกห่างจากตัวนี้เหรออ๋อไม่เอาแล้วเดี๋ยวโดนโจมตีเหมือนนี้ Try some of Masato's pork noodles. They're amazing. โอ้ดิสเขาเนี่ยแต่ว่าพึ่งซื้อของไปผมก็ปืนจะไม่อะไรนะ Gear. You're up, Barkeep. Hot, hot noodles. You hear the stories of guns sanctified with blood, blood sanctified by guns. นี่อุ้ยจะสองชั่วโมงแล้วSanctified with blood หรือของอะไรนะ Heartbeats that I don't recognize ไม่ถึง Come closer strangers The sanctified biscuit certainly อู้เต็ม30อันนี้ช็อตกันออโต้ช็อตกัน33 49ได้ปืนเต็มเลยนะนี่คือพกเหรอเนี่ยโอ้โหโอ้โหอาวุธโคตรแรง69 84ยังไม่ได้ม็อดด้วยล็อกเก็ตแต่อันนี้เป็นหมอแปลกนะวิทยาศาสตร์แปลก Assault Rifle คูณ3อันนี้แรงกว่าแต่ว่าสู้กับหุ่นยนต์อีกแล้วนะครับนอกนั้นมันลด 30% นะ Blade Weapon 60 68แรงโคตรๆโหเก่งมากใช้ได้แต่ราคาสูงเหมือนกันนะRocketอันอัสซาเดล็อกเก็ต63 95ไม่พอด้วยเฟลมโทเวอร์52แรงจริงเฮฟวี่กันที่เรามีอยู่แรงกว่าโอ้ยแต่มันคูณ9ครับซาไรฟันนี่ก็แรงกว่าซับมิชชินกันมาทาลี4 32โอเคเดี๋ยวค่อยมาดูกันว่าจะซื้ออะไรก็อื่นขายไปเรื่องไม่ได้เรื่องไม่ได้เรื่องลันเชอร์มิชชินกันประมาณนี้ก็แล้วกันเดี๋ยวจังก็ไม่มีจังอ่ะ
เราก็มาช่วยบาเซราเรียบร้อยเดี๋ยวภารกิจต่อไปก็คือหาคนที่สามารถพาพวกเรฟูจีกลับไปที่โคโลราโดสปริงได้โอเคมาไกลเหมือนกันนะพูดนานเลยกว่าจะเคลียร์ข้างล่างได้หมดโอเคสำหรับพาร์ทนี้ก็พักไว้แค่นี้นะครับเจอกันพาร์ทหน้าสวัสดีครับ